นี่คืองานตึกแห่หนองแบนเด้ หนองแบนบ้านหนองไผ่แล้วมื้อนี้ คันไผมีได้ปลาใหญ่ มื้อนี้มีรางวัลได้มื้อนี้ สามรางวัล บ่ได้เพิ่นเว้าประกาศ คณะกรรมการประกาศไว้ เริ่มลงเมื่อกี้ในตึกแห่ เริ่มลงเมื่อกี้ในหว่านเมื่อกี้นี่ ยังบ่มีไผได้ปลาได้ รู้สึกว่าเงียบเหงาเสียเหลือเกิน เบิ่งแล้ว ทรงสิบ่ได้รางวัลอันนี้ ปลาใหญ่ยังบ่เห็นพวกมัน ผู้ข้าไทยตากล้องก็วาดหาอยู่เดียว หาเบิ่งปลาใหญ่ไผสิได้เนาะ ไผเด้สิได้ปลาใหญ่มื้อเนาะ ผู้โชคดีได้ปลาใหญ่ นี่นะงานตึกแห่หนองแบน บ้านหนองไผ่แหละอันนี้ คนก็หลายได้ เสื้อสีส้ม สีส้มๆ นี่ก็หลายได้ เขาเจ้าใส่เสื้อมาตึกแห่ไปจะลงนี่ก็ได้ คนลาวมาสร้างกันหลายได้มื้อนี้ บรรยากาศคึกคื้นก็ได้มื้อนี้ ไปงมนี่ก็มีได้ ผู้ข้าก็คำมันดุก็สิมาตึกกับเจ้าอยู่ได้ ตอนบ่าย ตอนบ่ายได้คำดุสิมาอยู่ ตอนเช้านี่ยากนำตึกแห่ ตอนยามยากนำถ่ายนางน้อยนี่เนาะ เลยยังบ่ได้มีโอกาสตึก ว่าง่ายๆ เอาภาพเรื่องจริงผ่านจอ อันเขาตึกแห่บ้านหนองไผ่มาให้เบิ่งซะก่อนเนาะ ให้ผู้ติดตามเพื่อนๆ ได้เบิ่ง ว่าง่ายๆ เรื่องจริงผ่านจอก่อนนะ เจ้าก็สิได้ลุ้นปลาใหญ่มีรางวัล ว่าง่าย ก็ยังบ่คือว่าสิได้เบิ่งแล้ว ยังบ่เห็นไผได้ปลาใหญ่มื้อนี้ เบิ่งแล้วนี่ งมไปพอมันนี่ยังบ่เห็นไผได้ได้ อันงานตึกแห่หนองแบนมันยังบ่มีไผได้ปลาใหญ่ กรรมการมันก็เปิดเพลงตึงๆ ตึงๆ ให้เบิ่งได้ เปิดเพลง เปิดเพลงกัน ให้ไทตึกแห่ใส่มองแล้วฟัง ตอนยังบ่ได้ผ่าเห็นปลาใหญ่บ้อนอยู่นะ บ้อนอยู่ได้ปลาใหญ่ บัดผ่าแล้วมิดบาด บ่เห็นปลาใหญ่ คนนี้ถืกบ่แล้ว เบิ่งแล้วนี่บ่แล้ว คนฉลาดแต่ละคน คนตึกจะดุ้งมีหลาย เบิ่งห่างไผมัน เอาห่างมาไผมันแล้ว ดนตรีเขาเจ้าก็เปิดบึ้มบึ้มอยู่ได้ เพิ่นนี่ได้ปลากดเลยนี่ ปลากด เพิ่นได้ปลากด ปลากดว่า เพิ่นนี่ได้ปลากดว่าแล้ว คณะกรรมการว่าปลากดหลายเนี่ย ว่าซั่น ปลากดสิหลายอยู่ ปลาตองกายก็มีได้ เขาเจ้าเว้านั่นนี่ มันยังบ่เห็นไผได้ จะปลาตองกายก็ได้ ปลากดเห็นแล้วกับปลานิล ปลานิลมีคนได้เหรอนะ นี่ละงานตึกแห่หนองแบน หนองแบนบ้านหนองไผ่ ข้างอนามัยนี่ล่ะ มีคนตึกหลายอยู่เด้ โอ้ แม่นไผก็มาลุ้นรางวัลสามรางวัล ว่าง่ายๆ รางวัลที่ 1 รางวัลที่ 2 รางวัลที่ 3 รางวัลที่ 1 สงสัยสิเป็น แม่นได้เงินก็สิได้หลาย แต่เบิ่งรางวัลที่ 1 นะ ไผเด้จะได้รางวัลที่ 1 เนาะมื้อนี้ หนองแบน